যান, ওভার টাইম মনাইয়ে করছইন দেখিও, বুঝছো নি, লাগেজ ভরিয়া সামান লইয়া আইছি দেশো। অইছে কিতা তে? আর কিতা, ছক্কা লাগি গেছে। নজর আলীর ছক্কা লাগি গেছে। ছক্কা লাগি গেছে মানে? লুকা, লুকা, ঠিক আছে। ইতা মাতিয়া লাভ নাই রে বাপ। যেলা বাপ, ওলা ফুয়া, ওলা মা, হকলদিন তো খালি কুত্তার খাকরা খাকরি করে। মালিক, আস্তা গাঁওর মানুষ দেখা যায়। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা অভিনন্দন ও শুভেচ্ছা, আমি বিদেশ থেকে আগত আমার মনাই ভাই, শ্রদ্ধেয় মনাই ভাই। ওগো চাচি বেটি, বিষয় বুঝলাম না। তুমার তো কেউ কো বিদেশ বিদেশ থাকো না, তুমার তো কুনু সামান উমান আইলো না। তুমি কেনে আমার বাড়িত আইলা? ইয়া মাবুদ। কেন আছি নজর আলী? কুকি যেন মোবাইল একটা দিছে, মোবাইল গেল। না রে, বুঝতেছি না, আমি তো চশমা আতাইরাম। ইয়ালা চশমা উশমা আতাইও না। বুঝলাম না বিষয়। এ বেটা, এ বেটা, এই যে ও আইছে বিদেশ তনে। দেখি না কেনে, বার করিয়া দিতেও পারেনি। আম্মা, ভালা অইছে। তুই এক কাম করো না, আমার যে ভুক লাগছে, গিয়া ভাত দাও। আচ্ছা রে, তুই এক মুঠ দো, আমি গিয়া ভাত খাই। লো, লো, লো। তোদের মোবাইল লে রে লাপ্পা। কুত্তা কামড় মারছে নি? কই কুত্তা কামড় মারতো বে? ইয়া, ছি, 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 ছি। আর তুই মাথাত বড় ধরনের কুনু কিচ্ছু অয় বুঝছস নি? তাইলে তোরে বাঁচাইবো, তোর ভাইরেও বাঁচাইবো, আর বুঝলে তো? থাকস কই? কাম করস কই? আমার কফিলর ঘরো কাম করস। সুমনা বেগম ফুটফুটি। এরে, আমার নাম ধইরা ডাকিও না, কফিলর বউর নাম ধইরা ডাক, তাইর নাম কিতা? সিরগির ইগু বাট্টি অইলো কিলান? এই, ইগু কে খাইছে? কে খাইছে? বাতাসে, বাতাসে খাইছে, দেখছো না নি? তুই আমারে ফাঁসাইলে, আমি কুন বালা চুরি করলাম? তুমি আনি আমারে দিলা, বলে বিদেশি গিফট করছে, আমি চালাইতাম, অউ আমি চালাইলাম। এই গুলাম বাইচ্চা, দেখাই তোর কাছে কেন আমার বাড়িতে আছে? তোর কইছি, তোর বাবাই তো অনেক মোবাইল টিপাইতে। সুমনা বেগম ফুটফুটি। জামাইজান। ই মালাউলা কেনে আস্তা ধরি? ও সোনার মা, ইতা কিতা কও তুমি, হি? অতদিন পরে তুমি প্রবাস থাকি আইছো। আমার চেয়ে খুশি আর কেউ নি, হি? ই মালা এক গেছে আমি কিতা তুমারে দিতাম পারি না নি? আমিও খুশি অইয়া নি, ই মালা তুমার গলাত পরাইলাম। কিতা করা, বালা আছো নি তুমি? আমার আর বালা। তুমি যাওয়ার পর থাকি না নি, আমি ঠিক মতে খাইতে পারি না, ঘুমাইতে পারি না, কুনতা করতাম পারি না, বুঝছো নি? 24টা ঘন্টা আমি তুমারে মিস করি, বুঝছো নি? দেখরা না নি, আমি হুকাই গেছি। কিন্তু এখন আমি না নি 100 থাকি 100 বালা। যাই হোক বউ, বালা থাকলেও অইছে, বুঝছো নি? আমিও তুমারে ছাড়িয়া নি বিদেশর মাটিত একবারে শূন্য মরুভূমি অইগেছি। খালি তুমার কথা মনো অইতো, তুমার কথা মনো অইতো। এক সময় রাইত যখন মনো অইতো, বুঝছো নি, বালিশ ভিজি দিত। আমার লগে এগু আছিল কুদ্দুস, এরে প্রায় সময় উঠিয়া কইতা, "ভাইরে, আমার বউর কথা যে মনো।" এ উঠিয়া কইতো, "এক কাম করো, কুলবালিশ জাতা মারি ধরিয়া ঘুমাই যাও, কিতা করবায়?" মনো করো ভাবি, অতা করি করি দিনরে রাইত, রাইতরে দিন কাটাইছি গো বউ। অতটা দিন বাদে দেশো আইলাম, বুঝছো, তুমারে দেখি আমার পরানটা একবারে জুড়াই গেছে। অইছে রে সোনা, আর মিছা মাত মাতিও না। ফোন দিলে খালি কামো, আমি ওভার টাইমো। আমার ইতা বালা লাগে না। জান গো জান, ওভার টাইম মনাইয়ে করছইন দেখিও, বুঝছো নি, লাগেজ ভরিয়া সামান লইয়া আইছি দেশো। তুমি উঠিয়া কইলায় রুফার ব্রেসলেট, রুফার চেইন, রুফার নুপুর, রুফার মনাইয়ে আনছইন না ইতা, বুঝছো? অইলে আমার একমাত্র বউ সুমনা বেগম ফুতফুতি, বুঝছো? আমি ইতা আনলে তো অইতো নায়, আমি সোনার মাল তুমার লাগি লইয়া আইছি, বুঝছো নি? সোনায় সুহাগা আমার বউ। ও আল্লাহ গো, হাছা কইরা নি, আল্লাহ, আমার মতো সুখী আর কে আছে? এ ও মাই গো, মাই ও লক্ষ্মীর ফুড়ি। ও তো ভূতর বাচ্চা করছস কিতা, বুকু তুমার দিয়া একবারে ছি, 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 ছি। দেশো আইতে না আইতে কমিনি শুরু করি দিছো। হে? শুরু করে কিতা করছস? যে জুরে বুকুর মাঝে তাবা মারছস, তো কিতা করছস, হে? খুশির ঠেলায় আর কিতা। ও খুশির ঠেলা তা বাইতে একবারে তা বাইরে। আর কিতা কিতা আনছো কও? সব তাই, যখন অইছে গিয়া কথার লগর কথা, তুমার বাপর বাড়ি থাকি কেউ আইলা নি, বড় ভাইসাব আইলা নি, আমার সম্বন্ধী। বড় ভাইসাব বেমার, অতার লাগি আইছে। আর আমার হালা? হালার কথা কইরা নি, হে তো কালকে মুসলমানি দিছে। গতকাল তার মুসলমানি অইছে নি? ও। ইয়া মালিক, কি মেঘ তুফানর মাঝে কেনে মুসলমানি দিলা? একটু গরম গরম হরিয়াল লাইতে আসলা। দিলাইছে। আম্মারে আনিলা না কেনে? আম্মা, আম্মা আইবা কিলান? তারে তুই আইতে পারবা নি? হেরা তুমি একলা আইলা, তে এক কাম করলা না, আব্বারে লগে লইয়া আইলা না, আমার হউররে। আব্বা? হ্যাঁ? আল্লাহ, তুমি জানো না নি? আম্মা ছাড়া যে আব্বা আইন না, ইখান তুমি জানো না নি? ইখান জানি বেটা, মুতা তো বারইন না বেটি ছাড়া। আমার আব্বা কিতা তুমার লাগান নি? বউরে দেশো থইয়া আর বিদেশ গিয়া বছর কাটাইতা হুনো। আমার আব্বা আর আম্মার নানি ইতা মহাব্বত, ইতারে কয় ভালোবাসা, ভালোবাসা। ওই, অভাব যখন ঘরো ভিতরে হামাই যায়, ভালোবাসা তখন দুয়ারেদি বাগি যায়। হুনো, পেটো ভুক থাকলে ভালোবাসাও থাকে না, বুঝছো নি? বিদেশ উদেশ যদি না করি, টেকা পয়সা যদি না বানাই, তাইলে হুরুতাইন্তে উঠিয়া কইবো, "কিতা বা আব্বা, ইতা কিতা হলো? আমরা তো লাইফ অন্ধকার, শেষ, নষ্ট বানাইলে আমরা।" হুরুতার ভবিষ্যৎ করতায় গিয়া আমার মুখে তুমি চাও না। একটু ভালোবাসো না, খালি বিজি, খালি কাম কাজ, আর কিচ্ছু নাই। এ বাছা, আর কিতা ভালোবাসতাম, হে? ভালোবাসার এখন সময় আছে, টেকা রুজির এখন সময় আছে, বুঝছো? এখন ওখানো কিতা আমি খালি তোর লগে গপ করতাম না ঘরো গিয়া মাইতাম? যাও না কেনে? না। ওগু লইয়া, ওগু লইয়া, ওগু লইয়া। যা, ঘরো আয়, ঘরো আয়। সুবে আয়, সুবে, আমার পানি উনি খাবা। কিতা আনছে? ওই বে। ইস রে। ও লক্ষ্মীর ফুড়ি, পাপির বাচ্চা। কুলাত লাগি গেছস না নি? না। প্রতিটা বছর দেশো আইয়ালে তুই সবটা কুলাত লাগি যাস। ওগু তুই পারতে না, পারতে না। আগে নু চাইর পাঁচ প্লেট খাইছে, এখন কয় প্লেট খা? খানি তো রুচি আছে, শরীর দিয়া কিন্তু কমছে না। পাপির বাচ্চা। ও চাচি, চাচি বেটি ঘরো নি গো? হ্যাঁ, বারাইয়াম। তোমার তো চউখ চাইরটা নাই, তো বারে করে দিকে দেখবা, না বারে দেখবা কিলা? নজর আনি বেটা। ওই, আমি নজর আনি। অনেক কাম করো চাই। আমার এক গ্লাস শীতল জল খাওয়াও। আল্লাহ মাবুদ, তো দুনিয়াই মারি আইয়া আমার বাড়ির উঠান তোর গলা হুকাই গেল। আই গো মা, এখান মাত মাতলাও যে তুমি মনখান কালা করিলা, মুখখান কালা করিলা, এটা গেল নি? পানি খাওয়ানি সুন্নত, এক গ্লাস পানি খাওয়াও, দেখবায় না, আউয়ালে আখেরে পাইবা, যাও। আচ্ছা রে বাবা, অনো উবা দিলাম। যাও, যাও, লইয়া আইও, লইয়া আইও। বড় আনন্দ আছে নজর আলী। নজর আলী চাইরম গাছ দেখরা। দুই দিন পরে যে বাপ বাড়বো, বুঝছো নি? আতো তো আবার জিনিস কিলান ধরা যায়। ওলা খান, ওলা খান। নাও পকেটে রাখি দিমু, ক্যামেরা বার করিয়া। আল্লাহ জানো কয় ক্যামেরা দিছে। কয় মিনিট লইয়া আও, গলা হুকাই যায়, পানি লইয়া আও। ও দেখা পাগল অই গেছে, ও ভাই আখতা দৌড় দিছে। হুরু নানির কদুর বিছরার বের ভাঙ্গি লাইছে। দেখা পাগল অই গেছে। ও কিতা রে? কইলে পানি খাইতে, কত কুল্লে করে ফালাই দিলে। কথা ইকান নাই তো। কথার মুড়ো যাও। পানি কুল্লে করে কেনে ফালাইছি ইকান কইরাম পরে। আগে যেখান কইবার ওখান কই। আমার ভিতর উত্তর আবার উগলিয়া আগে ওখান কওয়ার লাগে, বুঝছো নি? আচ্ছা রে বাবা, কিতা কইতে কইলা? বড় খুশির খবর, বড় খুশির খবর। আমার ভাই যে একজন কুকিজ, হউ সৌদি আরব থাকইন, তোমার জানা আছে নি, মনো আছে নি? ওই, ওই। আইজ থাকি 10 বছর আগে ভাইসাব গেছলা সৌদি আরব। মনো আছে, মনো আছে। অখন অইছে কিতাতে? আর কিতা, ছক্কা লাগি গেছে। নজর আলীর ছক্কা লাগি গেছে। ছক্কা লাগি গেছে মানে? তোর গলাত আবার মালাও দেখরাম। বিষয় কিতা? বিয়াও লাগি গেছে না কিতা বেটা? না গো চাচি, বিয়া নায়, বিয়া নায়। বিয়া করলেও মনো কর নজর আলী অত খুশি অইতা নায়। বর্তমানে নজর আলীর ভিতরে যত খুশি, আনন্দ, ফুর্তি একবারে উতলাইয়া পড়ে। জানো নি ঘটনা কিতা? ও আমার ভাই কুকি যে না অইলো এক 14-15 আলা ক্যামেরা আলা মোবাইল এগু মনাই ভাইর লগে দিয়া দিছে। মনাই ভাই তো আজকে দেশো আইছে। ও যাইরা মোবাইল এগু রিসিভ করাত। ভাবলাম গাঁও দেশো কয়েকজনে হুনাইয়া যাই। যেহেতু অত বড় একটা ঘটনা, কুকিজ ভাইয়ে বিদেশ থাকি আমারে মোবাইল দিছে, লগে মালা এগু লইছে। মনাই ভাইয়ে ও মোবাইলটারে সাত সাগর তেরো নদী ফাড়ি দিয়া বিমানো করিয়া লইয়া আইছইন। তাইন অত কষ্ট করছইন, তাইনরে কুনু দিতাম না অনি। ও মালা ওগু দিয়া, তাইনরে সংবর্ধনা দিয়া মোবাইল রিসিভ করিয়া লইয়া আইলাম। হ্যাঁ? ও পুত, তে আমারে লগে নেস না কেনে? বউত দিন অই গেছে রে পুত, বিদেশি চকলেট খাইছি না। ও কত আগে আমার বাপ গেছলা গলা কাটা পাসপোর্টে, হউ সময় খাইছলাম চকলেট, আর খাইছি না। তে আইয়াম আমি তোর লগে। তোমারে হুনানিও ভুল অইছে গো মাই, তোমার তো অলকমের খারা নাই। হউ তো ও চাই লগ ধরিলা লগ অইয়া আমার আরক বেটা চকলেট আনছে কি না, আর যদিও আইনা থাকে বেটার ঘরো বউ আছে, বউরে আগে খুঁজাইতে পারে না তুমি খাইলতায় চকলেট। না, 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 না। ই কি এক দুষবা শুনা? কেউর বিয়া একগু লাগলো, তে পাগল অই যান, দাওয়াত পাইলা কি না পাইলা যাইতা কি? পানচিনি খাইলিতা, রোস্ট খাইলিতা, নানানতা খানি। তাই ঠিক আছে, যেহেতু শখ করছো যাইতায়, তা লইলাও, চকলেট এগু খাইবায় নে। আচ্ছা রে, তে তুই বা, আমি গেলে একসাথে যাই। ও মা, এরে হুনো। আরক বেটার বাড়ি যাইতে কি খাইলে তো যাই কিনি। তোমার লগে তো টেকা পয়সা নাই, তুমি মিষ্টি মিঠা দিতে। আমি না আমার মালা এগু লইছি, তুমি গ্লাস এগু লইলাও, গ্লাস এগু উপহার দিলাইবায়। দূর বেটা, ও 4-5 দিন আগে এক দুই সেট গ্লাস লইছি আমি। দেওয়া সম্ভব নায় বাবা, তুই যাইবা। অত কিপটা, অত কিপটা এক বেটি বা শুনা, হ্যাঁ? ইয়া, সুবানে, এগু গ্লাস মানুষ অইতে জানে সহ্য আর না, আবার চকলেট খাইতে আগে। কইছে রে বাবা, আর মাতিস ওরে, না। দুয়ার গোল লাগাও, খুশো নাই? কেনে, দুয়ার লাগাইতাম কেনে? চুরি চামারি অখন বাড়ি গেছে ইদানি। দূর বেটা, আমার ই বাড়ি খান দেখা যায়, চুর উরি থাকে না। কিন্তু অবশ্য আছে, চুরের ঘরো চুরি অয় না। কিতা কইলে তুই? ঢং করছে, আইও, দেরি করিও না, আইও, দে মোবাইল। আইও, আইও। আলি ভাই, আইও, আলি ভাই। এই, গুলামর ফুয়া, কিতা কস? আমি তোর ভাই নি? ওই বন্ধু, আজকে গান মানছে তোমার অলি ভাই কইরা, আমি দেখলে কিতা অইছে? তোর বাপ আমি, আমি তোর বাপ। আই, জানিস না, আইও। কিতা অইছে বাবা? ফুয়ায় আমারে ইজ্জত নষ্ট করিয়া আর দিন। তাইলে আমি তো একদিন আমি পিটলা খাইলিছিলাম। ওই, শুনাই যা, শুনাই যা। ইটা করে খানি। আট। কিতা বাবা? ওই, তুমি কইলে ইটা? ইখানো ওই খাখরা-খাখরি করার বিষয় কিতা? খাখরা-খাখরি রে বাবা, না করিয়া পারমু নি? আমার ঘরো আল্লায় এক বেদনা দিছলা, জ্বালাইয়া রাখের না। জ্বালাইয়া রাখরাম না, যাইতাম কি নি? কই যাইতে? কে এতিমখানা যাইমু গিয়া? এতিমখানা যাইতে কি জানি? বাপর ভান্ডারো খাইরায় তো, টের পাইরায় না। গিয়া দেখো, এতিমখানা তুমারে এক বেলা খাবায় নি, যাও। ও সোনারে, ঘুরি ফিরি তুমি, ও আমার এক কথা কও, আমি খাইলে তোমার খাইরাম না, আমার মাইজির খাইরাম। আমার মাইজিয়ে চাকরি করে না, তুমি বইয়া বইয়া খাইরা। তোর মাইজির খাইরে না নি? হ্যাঁ। বাপর খাইরে না? না, না, তোমার খাইরাম না, আমার মাইজির খাইরাম। তুমি আমার মাইজির খাইরা। ওই, আমি তোর মাইজির খাইরাম। গিয়া দেখ, গিয়া একবেলা খাইয়া যা। চাচি করে দেখরায় নি? তারা বাপ পুতে মাইর করে না দুই হতনে মাইর করে বুঝা যার না। যেমন নাকি ইউক্রেন রাশিয়া, এ বেটা চারের পারমাণবিক, এ বেটা চারের গুলা বারুদ। খালি লুক্কা আর লুক্কা, ঠিক আছে? ইতা মাতিয়া লাভ নাই রে বাপ। যেলা বাপ, ওলা ফুয়া, ওলা মা, হকলদিন তো খালি কুত্তার কাকড়া কাকড়ি করে। ছি! দেখছো নি বাবা, তুমি খালি আমার লগে তিনলা কথা শুনো, যখন কত বড় কথা কইছে, ফাতাল ইঞ্চি বেশি কুনানোর বাগরি করে বাগরি, মন্তাজ আলীর এক বেটি গেছে গি অকিরের লগে বাগিয়া বাগি, তুমি বাগিয়া আইছা, এঙ্গা বইছো ন। এর বাদে বেটারে ফিটতে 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 করে গাতর তল করছো। দেখরায় নি মুখ টান বেটি কুনানোর, বেত্তমিজ বেত্তমিজ কুনানোর। দে, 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 বলে ইয়া দে। তাল পাতার সিপাই কুনানোর। এই মুখ বন্ধ কর কইছি। সুন্নি করে সুন্নি কুনানোর, আমার মুখ বন্ধ করে দেয় না। ওই যে বাবা। ওইছে। হুনলে নি? হুনলে নি বেটা কিতা কইলো? আল্লাহ রে গো মাই, রাস্তাঘাটে মাইর বাদ দেও। তো কই চাচা, ওটা কই যাইতা যাওগি? তুমি কই যাও? মনের বাড়ি যাইতাম। আমার ফুয়া কিছু মাল সামানা দিছে বিদেশ তনে, ওয়ানো দিরাম। তে তো দেখা যাচ্ছে তুমি আমার লগর ভাই। কিলা? তুই লগর ভাই? এই, আমি তোর বাপর সমান, তোর ভাই অইলাম কিলা? বেয়াদবি নি ভাইরা। আমি ও খাতিরে কইরা, আমার ভাই যেন কুকিজ, তাইন এগু মোবাইল দিছইন মনাই ভাইর লগে। না অইলে 8-10 ক্যামেরা আলা মোবাইল এগু। ওগু আনাত যাইরাম। ও কইরা লগর ভাই দিও তো, এরা বিদেশি মাল আনা। ওগু আনতে অইলে এক কাম কর, চিকা বাং লইয়া, কান্দো করি বইয়া লইয়া যাইবে নে। 10-12 ক্যামেরা যখন কইরে, এ আরে আমরা দেখি। খালি চাচা ঢং করবে, খালি চাচা ঢং করবে। চাচি, আউকাই। তুমি কই যাইতায়? আমি এরা বিদেশি চকলেট খাওয়ার। ও, সোনা রে, বিদেশি চকলেট খাওয়ার, ফাতাল ইঞ্চি বেটি কুনানো, ও তো সাসলা বেটি, আমার বংশে আমি দেখছি না। এই, এই, মুখ বন্ধ করে লাও, অলি ভাই, মুখ সামনে তো তোমার ঘর, আমি মারি দিমু, আমার মাইর বন্ধ করো, আটো, আটো, আও আমার লগে আও, আমার লগে আও। তুমি, তুমি, এদিকে লেম্বু চুরি করতে বা, ও, ও, মনাই ভাই, মনাই ভাই, মনাই ভাই। ঘরো যাও, ঘরো যাও, বিদেশি মাল। মনাই ভাই। ও বেটা, মনাই। ও মনাই ভাই। ইয়া মালিক, আস্তা গাঁওর মানুষ দেখা যায়। আসসালামু আলাইকুম, ওয়ালাইকুম আসসালাম। আবদালা অভিনন্দন ও শুভেচ্ছা, বিদেশ থেকে আগত আমার মনাই ভাই, শ্রদ্ধেয় মনাই ভাই। আমার ফুয়া খেজুরর বাক্সটা দিছে নি? খেজুরর বাক্স দিছে, তোমার লাগি বাম মলম দিছে, ভিক্স দিছে, I Colgate. কলগেটও দিছে, আতরও দিছে, বুঝছো? মনাই ভাই, আমার লগে মাত রে বা। আগে মুখটা মিলাও। ইয়া মালিক, এখন আমার ভাই যে কুকি, তাই যে মোবাইল, সে মোবাইলটা আগে দেও। মোবাইল আছে, সবটা আছে। আমার লাকিস অখনো খুলছি না, বুঝছস নি? তোমরা বার চাইরাম, তোমরা আইলে খুলতাম। ও কিতা, ও মোবাইল, লাকিস আতা উতা খাইছে না তো? ইয়া মালিক, উবা রে বা। এরা ক্যামেরা কয়টা? ক্যামেরা কয়টা মোবাইল? মোবাইলে ক্যামেরা কয়টা বা? উবা রে। সুমনা বেগম ফুতফুতি, এক কাম করো। তুমি ঘরো যাইবায়, গিয়া লাকিসে আর সাথীয়ে লইয়া আইবা, অখানো সাবানা অগুন বার করমু, যাও। আচ্ছা, আমি আই। যাও। ওগো চাচি বেটি, বিষয় বুঝলাম না। তোমার তো কেউ গো বিদেশ বিদেশ থাকো না, তোমার তো কুনু সামান উমান আইলো না, তুমি কেনে আমার বাড়িত আইলায়? ইয়া মাবুদ, ও বেটা মনাই, ইলাখান চউখ ফুরর লাখান মাতস কেনে বেটা? তুই বিদেশ থাকি আইছস, তোর লাগি তোরে দিয়া খাটাইছি। হাছাউ গো মাই, তোমার হলকমর খাড়া নাই। ও হারাকারি তুমি দুই জবার করিলায়। চলাকা মন্তাজ মরার পর থাকি তুমি এমন এক লেং লেং কররায় গো মাই। আগে কইলা চকলেট খাওয়াত আইছো, আর অখন তেল মাররায়, অখন দেখাত আইছো, নায় নি? থাকলে বা না থাকলে নাই। এ বেটা নজর আলী, তোর তো খাইছলত বালা না রে, তুই মুরব্বি বেটি রে, ই শরমটা দিলে কিতার লাগি? না রে বাবা, বেটির খাইছলত যে খারাপ, ফাতাল ইঞ্চি বেটি। এদিন কোন নেবুর আলী মা লেম্বু গাছ থাকি বেটি লেম্বু চুরি করি লই আইছে। এ বেটাই, আচ্ছা, মিছা মাতিস না রে। আমি দেখছি। উবা, উবা। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়াল্লা, ইয়াল্লা, লাকিস আইছে, লাকিস আইছে। উবা তুই, উবা তুই, কিতা লাগাই রে, উবা। বিদেশি গরান করে রে বা মনে হয়, যে গরান করে। বান দো, গরান লুঙ্গিলা তুই। উবা তুই, উবা তুই। মারি, আরে, মনাই ভাই। দিমুনে, সবটা দিমুনে, সবটা দিমুনে। ইয়া, দেখো, তার নাম লেখা আছে নি, নজর আলী, আমার ভাই কুকি সবটা আছে, সবটা আছে। আমার দিবার দেবে, একটু দম লো, একটু দম লো, দেখি। সামানা আগে বার করি, বুঝছো নি? আফজল কই রে? আমি, আমি। ও না, তোমার ভাইয়ে দিছে গড়ি। ও মনে হয় মোবাইল কই? উবা রে ভাই, আমারে বার করতে দে। ইয়াল্লা, চাচি বেটি লাড়িও না, লাড়িও না। ইয়াল্লা, লাড়িও না, উবা, উবা। চাচি বেটি লাড়িও না। দেখিও, সব জিনিস আমার দিলে। না, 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 সব জিনিস বেটা, আমার ভিক্স আনছি নি রে। ইয়াল্লা, আছে, আছে, সবটা আছে। উবা, চাচি, উবা। ও নো, তোমার ফুয়ায় আতর দিছে দুইটা। তোমার অইলো কি বিয়াইরে দিতা, তার হউররে, বুঝছো নি? আর একটা নিতা তুমি আতর, আর অউ অইলো কি ভিক্স। রাখো রে বাবা, আমার মোবাইল কই? বলো। উবা রে বাবা, উবা। আর খেজুর? এ খেজুর কই রে? এক কাম কর, খেজুরর বক্সটা লইয়া ঘরো আছে। খেজুরর বক্সটা লইয়া যা। আর আমার সলগেট কইতে? নো, নো, তোমার সলগেট। ও, মনাই ভাই, মোবাইল কই? উবা রে ভাই। ও চাচি, উবা রে, ইতা আউলাইও না। ইয়া মালিক, অনো মোবাইল একটা নু আছিল নজর আলী, কুকি যেন মোবাইল একটা দিছে, মোবাইল গেল কই? না রে, ফুত, দেখছি না, আমি তো চশমা আতাইরাম। ইয়ালা চশমা উশমা আতাইও না, বুঝলাম না বিষয়। ইয়াল্লা, ইয়াল্লা, ও মনাই ভাই, মোবাইল তুকাও কিতা? তারে টুরে তুকাও কিতা? মোবাইল কই? ও ভাই, ও আল্লাহ, ও কুকিজ, ও ভাইসাব, মোবাইল। উবা বেটা, পাইবে নে এমনউ, উলি দেস কেনে? ও বেটি, আমার খাজুরটা আনিলা রে গো। আনিও রে গো, ইটা মনে কয় গান্দা অই যিবো। ওই। বুঝলাম না কাহিনী। হে? ও চাচি, ওরা মোবাইল একটা নো আছে। না রে পুত। এ মোবাইল কিতা অইলো বে? লাগে তুমি খুলছো কিছু? না, না। আমার মোবাইল কই? খুলতাম কিতার লাগি? ও যে স্যার, মোবাইল পাইলাম না দেখি। এলা মোবাইল কিতা অইছে গো? এ খেজুর ওগুলো। ও মনাই ভাই। ওগু মোবাইল কিতা অইছে? আমার মোবাইল কই? বুঝলাম না কাহিনী। ও বেটি, ওখান খুলো। ইবেল কাইগা লাগাইলা এখানে, ইগু আমার বউর লাগি আনছি। আমার মোবাইল কই? আমি কিতা কইতাম বেটা? বুঝলাম না, অনো সবার সবটা বার করলাম। আনছো নি মনে করি? মোবাইল আনছি তো আমি। সবতা আনছইন, আমি দেখছি তাইন, সবতা আনছইন। পকেট ভরছিলাই। এ কিতা মাতো রে আফজল, কিতা অয় না? আমার ভাইসাবে ভিডিও কল দিয়া দেখাইছইন, কুকিজ ভাইসাবে মনাই ভাইর গেছে যখন মোবাইল এটা দিছইন, আমার মোবাইল কই? মোবাইল বার করিয়া দেও। হায় রে কপাল রে, ফুয়াগুতা যে আশা করি আইছে মোবাইলর লাগি, দেখো যেন কত কষ্ট লাগে তার মুখে দি চাইতে। গেলে ও নজর আলী ভাই। না, মনে কয় মনাই ভাইর বউয়ে মনে কয় মোবাইলে গু ওড়াই। এ বেটা, বেবুতার নাগাবারত কিতা মাতো আর কিতা কও? এই। আমার বউর কিতা একটা দুইটা মোবাইল নি রে, হে? আমার ঘরো কত মোবাইল ফালাই, আমি মোবাইলর কাঙ্গাল লাগি তারে, তার মোবাইল নিতাম কি? ওখানো সবর মাল বার করলাম, অখন দেখা যায় মোবাইল নাই। এরে, তোমারে আমি 100 দিন কইছি, কইছি দেশো আইলে কেউর মাল তুমি গছিও না। আমি তো গছাত না, আমি তো গছাত না, তার ভাইয়ে, এ বেটা, মনাই। কি যে তানর ফুয়া, এ? আমার ফুয়া কইলো খেজুর দিছে 5 কেজি, অখন আতে দেখা যায় 1 কেজি অইতো না মনে কয়। তো আমি খাইছি খেজুর, খেজুর আমি খাইছি, তোমার ফুয়ারে বন্ধ, কুদ্দুসরে বন্ধ দিয়া জিকাও, আমি খেজুর খাইছি। তোমার বউয়ে মনে হয় আতাই লিখে রাখবো। একটা চড় মারমু। এ বাসা, আমি যেটা খেজুর আনছি বিদেশি, আর আমার বউয়ে যেটা খেজুর খায়, বুঝছস নি? ইটা তোমরা কল্পনার বাইরে, ইটা তোমরা চিন্তা করি পাইতায় না। কত মুটা অইছে আমার বউ বিদেশি খেজুর খাইতে খাইতে। বিয়া যখন করছি, ওলা চলাকা করে কান আছেন, বুঝছস নি? ইটা অইছে কাস্টম, বুঝছস, এয়ারপোর্টর ভিতরে। ইটা সবটা তুলে খুলিয়া তারা চেক করে দেখে। কারণ আমি তো চিন্তাত আছি, মোবাইলটা গেল কই? মোবাইল। এরে মনাই ভাই, তা কাহিনীর মাত মাতলে অইতো না। জাগা তুমি আমার মোবাইল দেও, মোবাইল দেও, আমি বুঝি নিছি, যাবো যা। আমার মোবাইল মানুষের হাত লাগিছে রে। মানুষের হাত লাগিছে? কার হাত বেটা? আরে বেটি, বুঝো না নি তুমি কুনতা আংবাং, হ্যাঁ? হয়তো মনাই ভাই লুকাইছে, আমার লগে কাহিনী কররা, আনলে তাইনের বউ, আর নাইলে কুটুম কাজ তাইনের কেউ আইছে, ও তাকেও দেখছে মোবাইল লুকাইছে, আমার মোবাইল বার করিয়া দেও। আর নাইলে মনাই ভাই রে, এবার অবস্থা খারাপ করিলিমু কইলাম, মোবাইল দিলাও জাগা দুবাইয়া। অইতো পারে রে পুত। এ নজর আলী, তুই মাততে মাততে কিতা মাতরে রে? বিয়াদব খানোর দেখরা নি কিলা বিয়াদবি করে। বিয়াদবি দেখছো কিতা? মালা দেও। হ্যাঁ? মালা দেও, তুমি মালার দোকান, আমার তোর ভাইরে বারবার উঠিয়া কইছি, তোর ভাই কুকির যে ইতা মাল সামান আমারে দিস না, বুঝছস নি? তোর ভাইরে গিয়া জিকা। ও, সোনা ভাই, কি জাত মাছ ভাই? মাছ ভাই রে, মাছের রুচি। কলা মুরব্বি আছো তোমরা? জাগা তোমার মোবাইল দাও। মোবাইল দিতে পারতাম না তোরে। মোবাইল লইলে তুই আমার কলার ধরলে। দিতাই না। দিতাম না। মোবাইল দিতাই না। দিতাম না। এ রে বাচ্চা। এই, এই। মোবাইল দিতাই না। মোবাইল দিতাই না। মোবাইল দে। মোবাইল দে। কেন দিতাই না? মোবাইল দে বাবা। ওয়াল্লা রে মাথা। এবার আমার থাক। আমার থাক। কেন আবার দিতে যাই? তুমি কোন কাম? আমি আমার মোবাইল লইয়া আসলাম। এ বেটা, তোর অউ কামটা করা ঠিক অইছে নি? তুই আমি বুড়া বেটার লাঠি টাঠি দিয়া বাড়ি মারলে, আমারে যে কলঙ্কিনী বানাইলে, অগু ঠিক করলে নি? অলি ভাই, আমি তোমারে একটা কথা কই, মারছে বালা করছে। কি জাত আশা করি বাচ্চাগু গেল, মোবাইলর লাগি পাইলো না, কিতা করতে? আমি রে না, আমার তলকেট পাইছি আরে। তোর বেটা রাখ, তোর তলকেট, আমার দুঃখ না উঠো। আমার ভাই আইজ 10 বছর ধরি বিদেশর বাড়িত গাধার খাটনি খাটরা। মাত্র দেশের 1000 টেকা বেতন পায়। 1000 টেকা বেতন পাইয়া খাইয়া বাচ্চার ঠিকানা এক দেখো। এরপরও 2 মাসের টেকা তোলা কইরা আমার ভাইয়ে তিন ক্যামেরা আলা না চাইর ক্যামেরা আলা মোবাইল এগু কিনিয়া মনাইর ভাইরে দিছইন, আমারে ভিডিও কলে স্পষ্ট দেখাইছইন। অউ মোবাইল নাই, আমি কিন্তু এমনে ছাড়িয়া দিলাইমু। মনাইর মাথা ফাটাই, যখন তার বউর মাথা ফাটাইমু, তার হাবি গুষ্টিরে মার্ডার করি আমি মোবাইল উদ্ধার করিয়া ছাড়মু। তুমি তার কেনে আনলায় আমারে? ঠিকউ কইছত রে বাবা। দেখছত নি, হাইয়ে মাউগে যে বাপ ধরছইন, তেলতেলি করের একবারে কটার ব্যবহারে। অইছে রে গো বইন, তুমি তো খালি আছো লাগানিত, ইতা লাগানি ঠিক নায়। এ বেটা, এ বেটা আইছেউ আইজকু বিদেশ তনে। দেখি না কেনে, এগু বার করিয়া দিতেও পারে নি, কুনুবা খুয়াইলো নি, না কুনু গাত লাগাইয়া নিলোগি, এগু দেখিয়া দিবো, নাইলে তারে মারিতে আছলেন তুমি। ওরে মৌলভী সাব, তুমি তো ইলা মাতবায়ও, তুমার জিনিস তো তুমি চাইরো তখন ধরি পুরা পাইলিছো, এখান জিনিস বুঝি না। তুমার খেজুরও আইও, বেদনার মলম আইও, বামও আইও, তার তলকট হকলের হকল তাই অয়। এই নজর আলীর মোবাইলটা কেনে আইতো না, অবশ্যই ইখানো কুনু কাহিনী আছে। কিতা কইতাম দুঃখের কথা, অউ নজর আলীয়ে বিয়া বন্ধ করতারা মোবাইলের দায়। অউ গত মাসো আমার বিয়া কেনে ভাঙছে জানো নি? অউ গত মাসো আমার মোবাইলো আমার নাই। অউ ঘটকে কিসমতের মোবাইলো বানাইছিল কইন্যার ছবি। পারেনি কিসমতে বিয়া করিত। আজকে যদি আমার মোবাইল থাকতো, ঘটকে আমার মোবাইলো বানাইলো না কইন্যার ছবি, আমিও বিয়া করলাম নে। কি জাত হ্যান্ড এভারেজ লাগছে। আর তুমি জানো তাম বাইলের মাত মাতরায় আমার লগে, নায় নি? কিতা যাবে, তুই আসিস যাবে। ও তো এক বেটা অইলা রে, রে, মোবাইল তোমার গেছে নাই? আমার গেছে মোবাইল আছে নি তাই নি? আছে নি? ও আছে তো। বেচমু নি, তোমারে দিলাইমু নে, আমি মেলা থাকি লইছিলাম ভাই 100 টেকা দিয়া। অগুনি ভাই কিনা আর ছবি নি ভাই তোমার বউর। আরে, অলিসা হারছি তোমার ফুয়ারে মারিয়া, ও মুখ সামলাইতো। ধুর, তুই মুখ বন্ধ কর। তোমার এক ফুয়ারে বা ভাই, আর রোজা রোজা, এগুলো গাঁর মাঝে লইয়া আটো কিতার লাগি? দেখো চাইন, জ্বালা গতরে আরো দুমা দের তার বেটারে। ও হুনো মাত, আমার আড়ুয়া জাড়ুয়া অইলে এর পরেও বালা আছে, বুঝছো নি? তোমার ফুয়া এগুর আতা লাবড়ির দোষ আছে, এর পরে তো জামাইরে তো খাইলায়, তারও সারা গাঁও আতাইয়া খাইলিছে, এরলাগি তো মরি গেছে আগুয়ান। এরে হুনো, আমি তোমারে একটা কথা কই, কেউরে কেউ খাইতে পারে না, আল্লায় নিলে কি আমরা কিতা করতাম? গো সোনার মাই, দক্ষিণ বাড়ির বুয়াই কি আছে, সাফা বাড়ি আনি বাড়ি আইরা। ও সাফার জুরে জামাইরে খাইলিছে, এর বাদে খাইলি ভাই ফুয়ারে, বাদে তুমি খাইয়া মরি যাবে। এই, মুখ বন্ধ কর! গুলাম বাচ্চা। এই বেটা, হুন, তোরে কিতা কই আমি? অখন বাড়াইছে নি মনাইর মাথা। বাদে গিয়া বাড়াইবে তার বউর মাথা। যে তুই আল্লাহ বাদে করবা। ওগো, তোমারটা আরো জনটা কইয়া দিরায় নি। তুমি যে মন্তাজ আলীরে ও কাঠলো গাছর গুড়িত ফিটো, নাইকল গাছর গুড়িত ফিটো, ফিটিয়া তারে কবরো দিলাইছো। আরো মানষরে হিকাইয়া দিরায় নি, আরো গুড় বড়ি গিয়া মারতে। তুমি দেখছো নি আমার জামাইরে মারতে? ইতা গাঁওর মানষে জানইন। মারমু। গাঁওর মানষে জানইন। চাচি, তোমার কথা রাখমু। মুখ পুড়া বেড়া, কম্বল পুড়া মারিয়া আছে ইটা। ও চাচা, এক কাম করো রে বা। ও যে মলম না বাম, ওগুতা দেও মাথাত লাগে, মাথা বিষে নের কি। নে রে ভাই, তো বাবা, ইটা মানষর। তে আর এগু খেজুর খাইলে গলা চাই রে বাবা, হাত দিবে। ইটা গাঁওর মানষর খেজুর, বউতরে দেওয়া লাগবে, আট রে। ছি, ছি, অত মুনাফিক মানুষ, অত মুনাফিক। গাঁও দেশর চাচা এগু খেজুর খাওয়াইলে, আরে বাবা, মনে থাকবো সারা জীবন। কিন্তু মনাইও কামটা কিতা করলো? বিদেশি বেটা অইয়া আমার ভাইর মোবাইলর উপরে লোভ করিল। আমিও দেখিয়া দিমু। মোবাইল উদ্ধার করিয়া ছাড়মু, দেখমু মোবাইল তুমি খাইয়া কিলান যাও। আম্মা, ও আম্মা, আম্মা, এ হোসাইন রে বা কই গেলা? ও আম্মা, ইয়া আম্মা, ই বাবা মরার বাদ থাকি ই বেটি আছে না, আস্তা দিন গাঁও চক্কর, আস্তা দিন গাঁও চক্কর দিলা, আর বাদে আইলা ঘর। আইয়া বইতে। কিতা গো? কই গেছলায় তুমি? গেছলাম এক জাগাত বেটা। ওই যে তোর লাভ অইছে কিন্তু। হ্যাঁ? আমার লাভ? কিতা, কিতা, কিতা? তোর লাগি মাইয়া একটা আনছি। কিতা আনছো? হ্যাঁ? আম্মা, ইগু কিতার বক্স আনলায় গো? খালি বক্স নায়, ইগুর ভিতরে মোবাইল আছে, বিদেশি মোবাইল। বিদেশি মোবাইল? ও আম্মা, বিদেশি মোবাইল তোমারে কে দিল গো? কে দিত মানে? আমারে রে বাবা একজনে মায়া করি বিদেশ থাকি আনিয়া দিছে। আমি তো চালাইতাম পারি না, এরলাগি তোরে দিলাইলাম, তুই ব্যবহার করিস ইটা। আম্মা গো আম্মা, বউত দিন ধরি টাচ মোবাইল চালানির আমার শখ, টাচ মোবাইল চালাইতাম পারি না। এক কাম করিও, ডেইলি নানি ওলা গাঁও চক্কর দিও, আর মোবাইল এগু এগু করি লই আইও আমার লাগি। আমি যে খুশি অইমু, বাহ, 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 টাচ মোবাইল, যে খুশি। দূর বেটা, খালি গাঁও চক্কর দিলে কিতা মোবাইল মিলে নি? একজনে মায়া করি দিছে, এরলাগি আনিয়া দিলাম তোরে। ও, বুঝছি তো। ও আম্মা, আর কিছু দিল না নি গো মায়া করিয়া? না খালি ও মোবাইল এগু দিলেই গো। আরো কিছু তো দেওয়ার কথা, আনছো নি? না রে পুত, আর কিছু তো দিছে না। আমি কিন্তু গেছলাম বিদেশি চকলেট খাওয়াত, কিন্তু চকলেট দিছে না, খালি মোবাইলটা দিছে, ও লইয়া আইছি। আচ্ছা গো আম্মা, ভালা অইছে। তো এক কাম করো না, আমার যে ভুক লাগছে, গিয়া ভাত লও। আচ্ছা রে পুত, তুই আত মুখ ধো, আমি গিয়া ভাত লই আই। লও, লও, লও। শখের মোবাইল, লে রে লাপ্পা। বাবা। কিতা অইছে ঘটনা কও চাইন? দেশো আইয়াও তোমার মানষে মাথা ফাটাইলো নি? মেম্বার সাব, দুঃখর কথা মনো করিয়া দিরা নি সাব। আমি এক পাপ করিছিলাম, নষ্ট মোবাইল আনিছিলাম লগে। আমি কুকিজরে উঠিয়া কইলাম, "কুকিজ রে, আমারে কুনু জাত সামান উমান দিস না। আর তোর ভাই নজর আলী গু অইলো আস্তা গাঁওর মাঝে ফাউ নষ্ট একবারে, বুঝছস? ইগে কুনু এবড়া বুঝে না।" হে উঠিয়া কয়, "না রে বা ভাই, আমার ভাইয়ে বেয়াদবি করতো না, মোবাইলটা নি আমার ভাইরে দিলাই।" সাব, আল্লাহ কা কসম, আমি মোবাইলটা বড় সেইবে যতন করিয়া দেশো লইয়া আইছি, আমার ঘর পর্যন্ত লইয়া আইছি। লাকি জুকুস মেলছি, এর মাঝে ঘুমবাজে কিতা অই গেছে রে বা সাব, আমি আর কইতা পারি না, মোবাইলটা কই যে গেল। আর এবারে নি আমার মাথার মাঝে বাড়ি বাড়ি রক্ত বার করিত, মাথা ফাটাইলতো। বুঝছি চাচাই, সবটাউ বুঝছি, কিন্তু আমার কথা অইলো মোবাইলটা গেল কই? ই কথা তো চাচা আমারও। তাইন কতবার দেশো আইলা, একটা মালসামান আরছে না, ঘরো আনামত রইছে, কিন্তু ই ফিরা আইয়া আনামত জিনিস নাই অইগেলো। আমি তো কুনতা বুঝলাম না, আর আমিও কুনতা ধরছি। চাচা রে বো চাচা, জীবনে যেতা নাই অতা, বুঝছো না, আচানক বিষয় চাচা। মাই গো মাই চাচা, কিতা মাততাম, মাততো পারাম না। ডাক্তরে বুঝছো নি উঠিয়া কইছে, "মনাই ভাই, সৌদি প্রবাসী মনাই ভাই, যুদি আরো এক সুতা যুদি নানি অনো বাড়ি মারিত, তাইলে মগজ কিন্তু বার করিল।" তিনটা গাই লাগছে চাচাজি, বুঝছো নি? দেশো আইয়াও মনাইবার মাতে এরিকে। আমি এর বিচার চাই চাচা, আমি এর বিচার চাই, আর বিচার করি যাইতে অইবো তুমি মেম্বারে। ঠিক আছে রে বাবা, তোর কথা, কিন্তু বিচারো বইতে অইলে রে বাবা পরিবেশ লাগবো, সাক্ষী লাগবো। অখন সাক্ষী তোর আছে নি বেটা? চাচাজি, কিতা মাতো আর কিতা করবা, বুঝছো নি? আমার রাজ সাক্ষী আছে বা। যারার সামনে ঘটনা ঘটছে, আমার অলি চাচা, তান ফুয়া আফজল, এবারে জানু বেটি, তারার সামনে কিন্তু ঘটনা ঘটছে, আমার বউও সাক্ষী আছে, বুঝছো? আচ্ছা, আমার কথা হুনো, তুমি একটা বওয়ার পরিবেশ করো, আর তারারে ডাকাইও, আমিও তারারে ডাকাইমু, ডাকাইয়া একটা সুন্দর একটা তারিখ দেখিয়া বইয়া বইয়া মাতমু। আচ্ছা চাচা। ও বেটি, করবা খেয়াল রাখিও। চাচা, দোয়া করিও রে বা চাচা। চাচা, হ্যাঁ? চাচা, যাও। যাও। আয় রে আয়, আয় রে আয়। কেগিয়ে কইছে আমারে, ভূতে মারিয়া ফেরতর আউলা লাগাইছে, আর কেনে বা শুনাই। ইতা রাজা মখলর মোবাইল উবাইল লইয়া আইতাম, বিদেশ থাকি সামান আনতাম ইতার। ও মাই দুষ তো তুমার। আচ্ছা, যাই হোক, বেশি অশান্তি করের নি? মাথাত কিতা করের, মাথার মাঝে কিতা করের? বুঝা যায়, মাথার মাঝে কুদি বিবরা। খানিক তার মাথাত। বোঝো, ভূতর বাচ্চায় কিতা মাতে আর কিতা কইবে? এই বেবাটর বেবাট। মাথার মাঝে পানি দেস, সিলাইয়ার জাগাত রইবো নি, সিলাইনো কাঁচা অইযিবো। ডাক্তরে উঠিয়া কইছে সিলাই টানতে অইবো, আর সিলাই টানলে বাতাতি করবো, জিলকাইবো। ও মাই গো, ও বাবা। ও সুমনা, মাথার মাঝে আনি লাগের বুঝছো নি, খালি কত বাদ বাদে কুদি পিঁপড়া ওলা কামড় মারে, আম পিঁপড়া কামড় মারে। কালা পিঁপড়া, ডাইয়া পিঁপড়া কামড় মারে, ওলা জিলকায়, ফুত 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 কইয়া জিলকায়। ইয়া আল্লাহ, একটু আঙ্গাজ করো। এরে, তুমারে লেম্বুর রস দিতাম নি? লেম্বুর রস বানায় দেই, তাইলে নানি সিলাই টানবো। তে যা, এক কাম কর, লেম্বুর রস দে যা। আচ্ছা, যাই। আর তুই দইয়া চিপিস, বুঝছো? তারা আনে। তোমার লাগানো তো ফেরত নাই। ও সুমনা গো, ও সুমনা, ও সুমনা। কিতা অইছে? এ? ডাকো কেনে? তুই কেনে আইলে? তুমি না আমারে ডাকলায়। ইয়াল্লা, আমি ডাকছি না, সিলাইয়ে ডাকার, সিলাইয়ে ডাকার, যা লেম্বুর রস দে। মাই গো মাই, এক জারা জান, আর কুন্তা অইলে একবারে গাঁওর মানুষ হুনা লাগে। ছিস, দিয়া লেম্বুর রস। ইয়াল্লা, ইয়াল্লা, কিতা অইছে? কুত্তা কামড় মারছে নি? কই কুত্তা কামড় মারতো বে? ইয়া, ছিস, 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 ছিস। কিতা গো? হে? এ? অত বিজাঙ্গা ভাবে তুমি কান্দিরায় কেনে? তেলে কিলা কান্দিতাম? আমার এক বাসাও, আমার মাইকে উঠিয়া কইতা, "মনাই রে, ইতা বাসা কান্দিস না, নাইলে মাইনষে মনো করবো কুত্তা কান্দে।" আমি তো মনো করছি কুত্তায় কান্দে। আমারে রে, আমারে ঘরো লইয়া যা। তুলা দেতে ও, খাইতে তো কম খাস না বে, খাওয়াত লাগিয়া আমারে জগাইলাস। যাও। ওয়াল্লা, ও মাতা, ও মাতা গো, ও মাতা গো। এদিকে দুধ লাগাইবা। বাবা। কিতা রে মুরব্বি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই যাইতায়? ইবায়? ও মেম্বার সাব, কিতা করে, ভালা আছো নি? যাইতাম তো আছলাম বাজারো। তে তুমি বা কইতনে আবা মেম্বার সাব? গেছলাম মনাইর বাড়িত। আচ্ছা, হুনো বা, তুমি মুরব্বিরে সামনে রাখিয়া ই নজর আলী মাথাটা ফাটাইলো কেমনে, কও চাইন? আমি কইয়াম, আমি একবারে প্র্যাকটিক্যালি দেখাইয়া কইয়া দিরাম। মনো করইন নি, মনাই ভাই বিদেশে সামান আছে না নি? হ্যাঁ। আমরা সব গেছি। সবে সবতা লইছি, যখন নজর আলী ভাই নি মোবাইল পাইরা না তুকাইয়া। হ্যাঁ। অখন তে শুনা নজর আলী ভাইর মেজাজ খারাপ অই গেছে। নজর আলী ভাই এনে নি দৌড় দে বলে কোলা রে বা। মনাই ভাই, আর মনাই ভাই কিতা করছে, রাগ উঠি গেছে না নি? পিটন করি ওলা মারি। ওলা মারিছে না নি? ইয়াল্লা, দেখি, দেখি। ইয়াল্লা, মেম্বার মারিলিছলে বেটা, ইয়া গো। ও মেম্বার সাব, দুখ পাইছইন নি? মাই গো মাই, জানো করে তোরে। আমি এমনে হার্টর রুগী, কিতা কইতাম তোরে? চলে বাবা, ইনো আমার দোষ নি, তান কইছইন তানরে দেখাইতাম, ও আমি দেখানিত লাগছি, প্র্যাকটিক্যাল তো। এর বাদে কিতা অইছে জানো নি বা, মেম্বার সাব? এর বাদে নজর আলী ভাইরে নি রাগ করছে না নি মনাই ভাইর মাথাত দুরুম চান্দি মারিয়া মাথা ফাটাইছে। তুমরার ঘটনা কিতা হুনতাম? এর আগেও তুমরা আমারে ঘটাইলিছো। ও মেম্বার সাব, হ্যাঁ? তারে বাড়িত গিয়া আমি বিচার করমু রে বাবা, বেজার অইও না। রাখ রে ফুয়া, তোরে বাড়িত গিয়া একটা করি করমু। উফ, রে বাবা, কিতা কইতাম? বাপরে যাই, মাতলে বিপদ, না মাতলে বিপদ, আমি কোন মুখে যাইতাম? তুমার মাথা লাগতো না, তুমার আইজ বাড়িত গিয়া একটা করি করমু। ও ভাই, ও ভাই। মারি না, মারি না, মারি না। আল্লাহ রে, ও, কি বিয়া করলে মাথা উঠা আসলে ভুল অইছে আমার। এই রে। না, না, কুকি, তুই আর কুনু কথা কইস না আমার লগে। ইয়াল্লা গো, আস্তে মাতো না কেনে হি? কিতা? সিলাই কাটাই আনছো গো তুমি? পরে ডাক দিলাইবো সিলাইর মাঝে। কুকি, হুন আমি কিতা কই, হুন। তোর ভাইয়ে পুরো অন্যায় করছে কুকি। আমি উঠিয়া কইছি, মোবাইল পাইরাম না লগালগ, তোর ভাইয়ে আমার কলারো ধরিছে। আল্লাহ, তান কিতা কানে কম? দূর, দূর, বান্তি মাতিস না। সিলাই গো। কিতা কস কুকি? এরে কুকিজ, বেশি মাতিস না। আমার মাথা তো কুনু কাম করে না, বুঝছস না? আজকে ব্যান্ডেজ উন্ডেজ খুলিয়া নয়া ব্যান্ডেজ দিয়া দিছে কুকিজ। এরে কুকিজ, আমার যদি মাথাত বড় ধরনর কুনু কিচ্ছু অয়, বুঝছস নি? তাইলে তোরে বাঁচাইমু, তোর ভাইরেও বাঁচাইমু, আর বুঝলে তো? থাকস কই? কাম করস কই? আমার কফিলর ঘরো কাম করস তুই, বুঝছস নি? আর আমি দেখছস তো কিতা কফিলর? কফিলর কত মায়ার মানুষ, কফিলর বউর কত মায়ার মানুষ, কফিলর গাড়ি চালায়। কফিলরে দি তোরে ফিটাইমু আর কফিলর বউরে দি তোরে বান্ধাইমু। কিতা কইলায় তুমি? উবা, উবা। জানোস তো কফিলর বউর লগে আমার কত খাতি, জানোস তো? এলে? কফিলর, এরে। তুই বান্দি মাতিস না। এরে, আর মারবা না, কইয়া দিলাম, বান্দি মাতিস না, ফোন কাটি গেছে, ফোন কাটি গেছে, ফোন কাটি যাও, আমার লগে মাতো না কেনে তুমি? হায় রে, হায় রে, হায়, এমবি শেষ অই গেছে। তার লাগিও তো কই গো, আমারে কিতার লাগি তাইন সময় দেইন না। আমি তানরে ফোন দিলে তাইন বিজি, বিজি, তানর কাম কাজ। কিন্তু এখন বুঝলাম তাইন কুন বিজি লইয়া থাকইন, কফিলর বউরে লইয়া থাকইন। হেগুরে লইয়া থাকইন। কফিলর বউর লগে তোমার কিতা? কফিলর বউর লগে আমার কুনু কিচ্ছু নাই গো। হ্যাঁ? কিতা কই? তুমি না অখন কইলায়, কফিলর বউর লগে তোমার কফিলর বউর লগে আমার কালেকশন মানে হচ্ছে খাতির, খাতির মানে। খাতির মানে কিতা বুঝায়? খাতির মানে কিতা বুঝায়? আমারে বুঝাও। ফাটাই দাও তুমি। তোমার মাথা এখন আমি ফাটাইমু, তুমি বাড়িত আও আমার লগে। বাড়িত আও তুমি আমার লগে, তোমারে বুঝাইমু। চোখ গরম করিস না, চুপ করো। চোখ গরম করিস না। আত তুলবায় না, নাইলে মাথা ফাটাইলিমু। তোরা ফুরি দেশো আইছি, মাইর দরবার করার লাগি আইছি, ভালোবাসা পাইতাম তো। কি ভালোবাসা পাইতায় গিলা নি? সব ভালোবাসা তো কফিলর বউর লাগি। আর দেশো আইলে আমার লগে ফিরিত নাই নি, আর ফিরিত গিরি অইতো না। এই, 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 আরো শালি নানি তুই, তুই আরো শালি নানি? তুই মন্তাজ আলীর কিতা? পুয়া নানি? অয়, অয়। তোর বাপ তো মরি গেছইন নানি? অয়, অয়। তোর টাচ মোবাইল আছে নি? আছে তো। হ্যাঁ? ইমো আছে নি? আছে। আছে নি? একটা নম্বর তুই। কিতা করতায়? বিদেশ একটা ফোন দিতাম কুকিজরে, তোর মোবাইলটা দে। ও, কুকিজরে ফোন দিতায় না, কফিলর বউরে ফোন। ভাই, ভাই। বান্দি, বান্দি, কফিলর বউরে কেনে ফোন দিতাম? আরো শালি? এ আরো শালি? হ্যাঁ? ই মোবাইল তুই কই পাইছস? ই মোবাইল? হ্যাঁ? হ্যাঁ? ইগু আবার কই পাইতাম? ইগু আমার আম্মায় আমারে দিছইন। আমার আম্মারে নানি এক বিদেশিয়ে গিফট করছইন। আর ও গিফট করায় আমারে মোবাইলটা দিছইন। কিতা কইলে রে মন্তাজ আলীর বিচি ফুয়া? তোর মারে বিদেশে গিফট করছইন আর তোর মায়ে তোরে দিলাইছইন। তোর মা বিদেশি পাইতা কই? সুমনা বেগম ফুতফুতি। এরে, আমার নাম ধইরা ডাইকো না, কফিলর বউর নাম ধইরা, তাইর নাম কিতা? মগজো মারি দিমু, মগজো মারি দিমু। ও মোবাইল কুকিজে দিছিন আমার গেছে। ও মোবাইল? ও মোবাইল লইয়া বেঙ্গা লাগছে, ওই যে, ও মোবাইল, ও কোম্পানির মোবাইল, ও মোবাইল গেল হইছে। এই, তোর মায়ে ও মোবাইল চুরি করছইন, চুরি করিয়া তোরে দিছইন, আর ও মোবাইল লইয়া আমার মাথা গেছে। অইতো পারে গো, ও বেটে নানি, হারা গাঁওর মাঝে চুরির বদনাম আছে, বুঝছো নি? বেটে চুরি করে, আমি এখন বুঝছি যা বুঝার, ও বেটে চুরি করছে। হ্যাঁ? ও ভাই দেও, মোবাইল দেও, মোবাইল দেও আমার। আরে রে ও ভাবি, কারে চুর কইরায়? আর একবার যুদি নানি আমার মারে কমেন্ট করবায় নানি, জিফরা কাটিয়া পকেটো করিয়া লইয়া যাইমুগি। আর আমার খালা বিলাই আছে, ওগুরে নিয়া খাওয়াইমু। ইয়া আল্লাহ, কত বড় সাহস! কিতা কইলো হি? আমার জিফরা কাটিয়া বলে পকেটো হারাইতো হি? তোর বাপর ঘরো তোর মন্তাজ দেখু মরছে। ও বাজার, ওর মোবাইল তোর মা চুরি করছে। ইয়ে রে, ইয়ে রে, ইয়ে রে, ইয়ে রে, ইয়ে রে। আমার শরীর ভালো না। ইয়ে রে, খরাফর ফুয়া, খরাফর ফুয়া। এনো দে আলিয়ে বেড়াই। ওই যে তোর ভাইয়ে যে কুকিজে মোবাইল দিছে, মোবাইল পাইছি। ও চুরা বাচ্চার গেছে। মনাই ভাই, মোবাইল পাইলিছো? মোবাইলটা আগে দেও, মোবাইলটা আগে দেও। না, মোবাইল তো বিলাই নিতা পারতা না। এই, তুই মোবাইল পাইছত কই? মোবাইল আমি যেছাখানো না পাই। মোবাইল পাইছত কই ক? হ্যাঁ? তুই মোবাইল পাইছত কই ক? মোবাইল আমার আম্মারে বিদেশিয়ে গিফট করছইন। হ্যাঁ? এই চুরা বাচ্চা, তোর হাবি গুষ্টির মাঝে কুনু কি বিদেশের মুখ দেখছে নি রে? তোরে বিদেশে গিফট করি ফালাই দিত। এই, অখন তো আমি সব হিসাব পাইলিছি রে। এর লাগি তো বেটি চকলেট খাইতো কইয়া বাহানা করি আমার লগে গিয়া যখন ও মনাই ভাইয়ে ব্যাগ খুলছইন, লাগেজ খুলছইন, বেটি সব তা ফুলাইলিছে। ও ফাঁকেদি বেটি মোবাইলটা বেটির পেছে ঢুকাইছে। অখন আমি বুঝতে পারলাম। আর মনাই ভাই, আমার কুনু দোষ নাই। বেটি আমারে সাল্লা দিয়া তোমার মাথাত বাড়িটা দেওয়াইছে। চাইছিল তোমার বউরে মারাই দিত। হুনছো, হুনছো নি মেম্বার সাব? এ আমার মাথাত বাড়ি মারছে, বাদে বেটিয়ে ফুসরুঙ্গি দিছে, আমার বউরও মাথা ফাটতো করি, বুঝছো? অখন কিতা করতাম মেম্বার সাব, অখানতা কইলাও। নাইলে কিন্তু কেনে আমি ডাইরেক্ট থানাত গিয়া মামলা দিলাইমু, আমার জানে। তুমি মাতিও না। ওবা নজর আলী, তুমি এক কাম করো, আমি তার মার গেছে যাইরাম। আয়, চল, তোর মায় মোবাইল কই পাইছে? এ, ছাড়ো। আবার মাথা, মোবাইল ইলা দেওয়া যাইতো না, ইলা দেওয়া যাইতো না, জাগা যাই, বেটি না, বেটি ভাই, খাড়া রে বা। কিতা করতা? আর মুখে তো মুতি লাগে। তে থাকানে তোমার মুখে ধরি দিয়া। তে বেটি মা পাইলাই নি? বাবা? কেলে অনেক ভয় লাগে নি গো? এই, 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 কিতা? বিদে দেই বাবা। আমার হাতে রাখছি। বুঝলাম না রে আব্দুল। অত দুমায় অইতো নাকি? ঠান্ডা যে আইবো না নি? না বা, না করাম, তুমি মনে কয় ফাদরা, তাই দুমা পারো। এ, দেখি সিগারেট কই, দেখি। না, না, মা তো। বুঝলাম। এ বেটা। কিরে বাবা? বাহ। এটা দে। এই নে বাবা। ইয়া মাবুদ। সিগারেট ইগু বাট্টি অইলো কিলান? এই, ইগু কে খাইছে? কে খাইছে? বাতাসে, বাতাসে খাইছে, দেখছো না নি? তোমার ফুটকি তেলে দি দুমা গেছে। কিতা কইলে? বাতাসে। বাতাসে খাইছে? হ্যাঁ। বাতাসে খাইবো কিলা? হারামজাদা, যাইলই বাড়িত, আহ। তুই কত বড় কাম করছিস? হ্যাঁ। Break, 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 break. কিতা অইছে বা, কিতা অইছে? ইয়াল্লা, অলি চাচা জানো নি? মোবাইল তো পাইলিছি বা। কই পাইলে? আর কইয়া লাভ নাই। অউ যে উত্তরপাড়া নিবাসী মরহুম মন্তাজ চাচার বউ জাহানারা জানুর ছেলে এই চুরা বাচ্চা। তার গেছে মোবাইল পাওয়া গেছে মনে হয়। অউ নু বা মোবাইল আছে। ঘটনা অইছে কিতা জানো? বাবা যাউরি বেটি, মৃত মন্তাজ আলীর বউ জাহানারা বেগম জানু বেটি। এই বেটিরে নষ্ট মহিলারে লইয়া গেছো তুমিতাইন আমার বাড়িত। আর সামানা যখন আমি মেলছি, আর বেটিয়ে কুনবায় দিয়া মোবাইল কাম লইছে, বুঝছো নি? আর অউ বেটিয়ে মোবাইল চুরি করি নিয়া বেটির ফুয়ারে দিছে অগুরে। এ একরুকা বাচ্চারে নিয়া দিছে মোবাইল, বুঝছো নি? আইজ কুনু পাইলছি তার আতো মোবাইল। কিতা রে, চুন্নির ফুয়া চুর। বাপ এগে চুরি করতে করতে গাতো গেছে। হাওখানো নি গিয়া দেখ চুরি করে। এই, তোর মায়ে কুন সাহসে অউ কুন ফাঁকেদি অউ মোবাইলটা লইয়া গেল? অখানতা ক চাই আমারে। ইতা আমি জানি না রে বা সোনা। ও সোনা রে, তুমি জানো না? তে তুমি কিতা জানো? ও লুবনা বেটির ফুরির লগে ডেটিং মারতায়, অতা জানো? ও লতা চুরি করতায় মানষর, অতা জানো না নি? মুরুগ চুরি করতায়, অতা জানো? আর কিতা জানো তুমি? মানষর পকেটর সুযোগ পাইলে না, তারে টেকা আনতায়, অতা জানো না নি? উঙ্গা চুন্নির ফুয়া চুর কুনানো। এ বেটা, তুই মাতিস না। ওবা অলি মিয়া, তুমিতাইন এক কাম করো, আমার লগে আও সব। অগুর মারে গিয়া ধরি আগে। অয়, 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 আগে যাই গিয়া রহস্য উদ্ঘাটন করি। হায় রে দুখ রে, সাত সাগর তেরো নদী পাড়ি দিয়া আমারও ফেরেস্তার লাখান মনাইরে মোবাইল লই আইলো। আর অউ বাইর গাত আমি বেলকামি মাত মাতবায় না তুমি। তুই বেলকামি মাত মাতবায় না। মাথাত ধরবো বেটা, তুই লেখতা। অয়, অয়, মাথাত ধরবো, মাথাত ধরবো। এর বিচার করতে অইবো, এর বিচার করতে অইবো। আমি করবো, তোমরা আও। এই, আট, আট। তোর মাই কাম করলো কিলা? লো, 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 এমনি লো কিলা? চুরি করতে, করতে। মোবাইল অখন অইতো নায়। আরে, মোবাইল অখন অইতো নায়। আয় ধর। গরানটা উঙ্গাইলে। গরান উঙ্গাইস না। কিলা? এ বাবা, ওই যে আমার ব্যাগ কি করে লইছো তুমি? ও। আমি পাইতাম কই? আমার বাড়িত আইছে। ওই খাতা লইতে আইছিল তোমার বাড়ি। এই ফাকির বেজাল বাদ দে, আগে মোবাইলর বেজাল মারো, মোবাইলর বেজাল মারো আগে। ওই দেখো বা মেম্বার, ফাকিও মিলি গেছে, ফাকি কার? আমার। দেখছো? কিতা গো? চুন্নি করে। নাম কররা চুন্নি অই গেছে নি গাও? ও বেটা, আমার বাড়িত আইছে গো। বাড়িত আইছে না নি? খাসা শো আইছে নি তোমার বাড়ি? দেখছো? আচ্ছা, এগুলা বাদে ভাই বলি মেম্বার সাব, নগদ একটা ইলা পাইলাম গো। তুমি পাইছো কই গো তুমি গো? ও বাবা, আমার বাড়িত আইছে। অফ থাকো। ই মোবাইলটা তুমি পাইছো কই? মোবাইল? হ্যাঁ? ই মোবাইল আমি কই পাইতাম? আমি জানি না রে বাবা। তুমি জানো না? না, না। কিতা রে আর শালি? কিতা বিষয়? তুই নু কইতা কইলে তোর মারে বিদেশি কে গিফট করছে আর তোরে তোর মা দিছইন। কিতা বিষয়? তোর মা চুন্নি না তুই চুর? মারিস না চুরর বাচ্চা। তুই চুরি করছস না তোর মা চুরি করছে? ক, ফটো দিব। ও আম্মা, তুমি নু কইলায় মোবাইল তুমারে কুন বিদেশিয়ে দিছইন, অনে দেখি আমারে ফাঁসাইলায়, আমি কুন বালা চুরি করলাম? তুমি আনি আমারে দিলায়, কইলায় বিদেশি গিফট করছে, আমি চালাইতাম, অউ নু আমি চালাইলাম। এই গুলাম বাইচ্চা, ডাকাইতর কাটুকা না টিপাইতে আছলে, তোরে কইছি তোর বাবাইন্তর কান্দাত গিয়া মোবাইল টিপাইতে। ও, সোনা রে, চুন্নি করে চুন্নি। দেখছো নি বাবা? আমার ফাকি খাসা তো তান বাড়িত আইছে। গা চুন্নি করে। এই, তুই মাতিস না গো। ও মোবাইলটা তুমি কেমনে কুন সুরে ওটা চুরি করলো, আনতা কও চাই। তুমার সামনে আমি সামানা বার করলাম, অউ সুরে তুমি কুনবায় গো মায় চকুত আঙ্গুল দিলাইলা। দিয়া মোবাইলটা চুরি করি আবার মাথাটা নজর আলীরে দিয়া আবার টানি লইলা। তা কিতা ঠিক করছো তুমি? ওগো, অখনো সময় আছে, ইতা চুরি চামারি বাদ দেও, আর না কুন দিন কুন বিপদো পড়বায়। যাও রে, ও লিচ্ছা, যদি খালি বেটি মানুষ অইয়া ই কাম না করিয়া কুনু বেটাইন্তে করতো, অত সময় রক্তর বন্যা বওয়াইলাম না। যাও গো মাই, বাঁচি গেছো খালি বেটি মানুষ, বুঝছো নি? মার জাতির লাগি আত তুললাম না, নাইলে দেখলায় অনে। আম্মা গো, তুমি অউ কিতা করলায়? চুরি করিয়া মোবাইল আনলায়। তুমি যুদি আমারে কইতায় তুমি চুরি করিয়া মোবাইল আনছো, আমি ইগু চালাইলাম না নে। অনে তুমি আমারে মাইরও খাওয়াইলায়, তুমিও চুর বনলায়। হুনো জানো বেটি, তুমি এই মুহূর্তে আমরার গ্রাম ছাড়িয়া যাইতে অইবো। ও ঠিক আছে, উচিত বিচার। চুরর কুনু জাগা নাই আমরার গাঁও। ইয়াল্লা, ও মেম্বার, আমি গাঁও ছাড়ি কই যাইমু আমার ফুয়ারে লইয়া? হাসানি রে, চুরি করবার সময় ভাবলায় না নি, বলে ধরাত খাইলে আমি কই যাইমু না যাইমু। হ্যাঁ। এখন গাঁও থাকি বার অইয়া যাও, শেষ কথা। গাই গারাউনি চোগাইট মুড়ো কিচ্ছু করার নাই, বুঝছো? তুমি চুর নি? তুমার জামাই এগু আছে না, আস্তা একটা টাউট বাটপার চুর মন্তাজ বুড়া। আস্তা দুনিয়ায় বাটপারি করতে, বুঝছো নি? বাটপারি করতে করতে কই গাতো গেছে গি শেষ। আমও গেছে, চলেও গেছে। অখন তুমি আর তুমার ফুয়া কিতা করতা যাইরায়? আমরা গাঁওরে কলঙ্কিত করতা যাইরায়। হ্যাঁ। অইতো নায়, যাও। যাও গি বার অইয়া। আমরারে ইলা গাঁও থাকি বার করি দিও না রে বা। আমার আম্মায় ঠিক আছে চুরি করিলিছইন, আমিও চুরি করিলাই মাঝে মাঝে। এর কারণ অইলো অভাবো পড়িয়া। আমরারে মাফ করিয়া দিলাও, আমরা আর ইলা ভুল করতাম নায়। একটা সুযোগ দিলাও রে বা। ওবা মেম্বার, ওবা মনাই মিয়া, এ যেহেতু তার ভুল বুঝতো পারছে, তারে একটা সুযোগ দেও না আনে। মন্তাজ মারা যাওয়ার পরে ইতা অভাবে স্বভাব নষ্ট অই গেছে। দেখো মেম্বার সাব, পারইন নি একটু সুযোগ দেওয়ার? জি মেম্বার সাব, অলি চাচায় ঠিক কথাউ কইরা, বুঝছইন নি? মার বয়সী বেটি, ফুয়া লইয়া বাড়ি ঘর ছাড়িয়া কই যাইতা? তবে গো ভাই হুনো, তুমারে আমরা গাঁওআলা একবার সুযোগ দিলাই, ইখান মনো করিও না যে বারবার তুমি অন্যায় করবায়, বারবার তুমি চুরি করবায়, আর তুমারে আমরা বারবার সুযোগ দিমু, বুঝছো? তুমার লাগি দেখো আমার কত বড় দুর্ঘটনা ঘটিছে, বুঝছো নি? তুমারে আর সুযোগ দেওয়া যাইতো নায়। মেম্বার সাব, কিতা করতাম মাতউক্কা আপনে। বেটিও যখন খাতর অইয়া কর রে বা, তে এক কাম করো, দিলাও একটা সুযোগ, কিন্তু যুদি আর করে, বাকি বাজার কইলাম না, কিতা অইবো? এরে, হুনছো নি গো, মেম্বারে কিতা কইছইন? হুনছি গো মাই, আমার শিক্ষা অই গেছে, আমি আর ইতা করতাম না। আর জীবন যদি ইতা করিও না, তবে একটা কথা আমি কই, আমরা অইলাম প্রবাসী মানুষ, আমরা বিদেশ থাকি যখন দেশো আই, অনেক আনন্দ থাকে মনর মাঝে। তখন দেখা যায় আমরার রুমর মাঝে, আমরা যে জাগাত থাকি, অউ জাগার মাঝে আমরা এলাকার বউত থাকি। উঠিও অখন কইবা, "মনাই মিয়া, তুই বুলে দেশো যাইতায়?" ওরে বা, আমি তো দেশো যাইতাম 23 তারিখ। তে এক কাম করি রে বা, আমার বাড়ির লাগি 2 কেজি খেজুর নিও, আমি তুমারে খেজুর দিমু। এনে আইয়া উঠিয়া কইন রে বা, তে আইলে আমার বউর লাগি একটা মোবাইল নিও। এনে আইয়া উঠিয়া আমার ভাইর লাগি এগু মোবাইল নিও। আর কি এইন সামানা দেইন, হেইন সামানা দেইন, নিজরও সামানা। আমরা কিন্তু নাও করতাম পারি না। প্রবাসী মানুষ কারে না করতায়, আর কারে অয় করতায়। অউ দেখা যায় অনেক সময় প্রবাসী মানুষ অকলে আমরা নিজর সামানা কিন্তু থইয়া, আমরা মানষর সামানা লইয়া কিন্তু দেশো আই। আওয়ার বাদে দেখা যায় ইলান অনেক সময় অনেক দুর্ঘটনা ঘটি যায়। বাদে কিন্তু আমরা প্রবাসী অকল বদনামি অই যাই। অতার লাগি আমি কইরাম, মাই গো, জিলকার কিন্তু চাচা। মাল সামানা বিদেশ থাকি কিন্তু কেউ আনইন, খুব খিয়ালে, নাইলে মনাই মিয়ার এখান বিপদো পড়বা।